안녕하세요. 전미하고 호피 탐사로 왔는데요. 호피가 이제 없네요. 아주 큰 비가 왔고 그냥 땅을 확 뒤집어야 나올랑가 봐요. 이제 댕기다가 미색을 한 점 했는데 별로 좋다는 해요. 반지를 반지 달아져 갖고 호피도 아닌 것 같은데요. 큰 대물이 깊은 물에가 있을 거예요. 지금 물이 많아 갖고 물탐을 못 얹게 이렇게 자잘한 거라도 보여드릴게요. 이 돌은 변화가 생겨서 좀 주워갖고 봤더니 별로 좋은 것은 아니네요. 그래도 우리 구독자 여러분, 구경이나 하세요. 이 돌밭을 들어오시면요, 무조건 댕긴다고 호피가 없답니다. 전번에 한번 와서 탐색을 해간 자리가 있거든요. 근데 또 그리 가보겠습니다. 그리 가야 또 한나라도 또 탐색을 하지. 이런 데는 없을 것 같았네요. 제가 또 한 점을 발견을 했습니다. 좋은 호피는 아니지만 또 보여드릴게요. 일부러 비온 뒤에 왔더니 잘 보이네요. 또 한 점 보이죠? 호피가 그래도 멋있게 잘 나왔네요. 어젯밤에 비가 많이 와서 한번 나와봤더니 돌은 깨끗했네요. 또 이들이 봐갖고 있으면 보여드릴게요. 비가 또 한 점 있는 것 같으네요. 조그마하네요. 작아도 참 아름답네요. 소품이네요, 소품. 조그마한 눈이 마다 아무리 생겼죠. 이 돌은요, 호피가 아닌데 좀 돌이 아름답게 생겨서 또 이렇게 촬영을 한답니다. 조금만 눈이 아름답게 생겼죠. 홍석을 한 점을 또 취소했는데요. 홍석이 동물을 형상에 나와갖고 멋있게 생겼네요. 멋있죠?
색상도 참 아름답습니다. 이 홍석은요, 자라 형상을 띠고 있네요. 아름다운 돌이 이렇게 우리 옆쪽에는 많이 있답니다. 진짜 아름다운 홍석이네요. 이 돌은요, 호피입니다. 호피가 귀해갖고, 오랜만에 또 호피를 한 점 봤네요. 예쁜 대물 호피를 또 한 점 보여드릴게요. 진짜 아름답고 이쁘죠? 반지를 그냥 손마가 너무 잘 돼갖고, 너무 아름답네요. 진짜 아름답죠. 아름다우니까 한번 또 더 보여드릴게요. 너무 아름답죠. 아이고, 팔이 아파서 오래까지 못 들고 있건데요. 죄송해요. 아이고, 아이고. 진짜 다른 분들이 많이 다녀가셨는데도 이렇게 좋은 호피가 계속 나오네요. 얘나 순창보다 더 많이 나온 것 같아요. 큰 대물이 없어서 그렇지. 여기는 요 호피가 없는데요. 건강 호피 같이 생긴 게 한 점 나오네요. 뭔가 아닌가는 모른지 건강 쪽에 그쪽 갈래 호피 같이 보이네요. 이 돌이요, 제 눈에가 좀 아름답게 보여서 한 점을 또 이렇게 치수를 했답니다. 한번 보여드릴게요. 진짜 아름답죠. 홍석 계통에가 가을 단풍이 들었네요. 가을 단풍 산이 백기 같고 참 아름답네요. 아이고, 진짜 이제 호피 애기도 없네요. 이런 거라도 그냥 보세요. 오늘도 즐거운 하루 되세요. 감사합니다. 구독 많이 해주세요.